菲律賓前總統個仔屈入境處訂護照。菲律賓前總統埃斯特拉達個仔喬斯係參議員，上個星期4嚟香港旅行，但係佢話過關嗰陣，入境處職員睇見佢本護照，知道佢係菲律賓人之後即時變臉，抌完印竟然將本護照掟翻俾佢。佢當時都愕咗然，但係就冇投訴或者追究，因為體諒香港人嘅心情。而佢今日會見菲傭，鼓勵佢哋聽日先至會翻菲律賓。不過有本港入境處嘅職員就透露，處方已經睇翻閉路電視錄影片段，證實根本冇人掟護照，對方只係亂咁噏。另外，菲律賓總統嘅明星妹妹基斯阿奎諾喺慘劇之後去醫院探傷者，亦都俾一個生還者鬧。Her name was Lee. She was, I'm assuming in her mid-20s. Siya yung talagang mga 25-30 minutes, dire-diretso niya kung minsan napasigaw, okay lang. I mean, that's life, diba? 基斯91年曾經嚟香港拍《開心鬼5》上錯身，對香港人都有啲感情。探完傷者之後，佢仲希望香港人原諒菲律賓，表現比佢嘅總統哥哥得體好多。